보이시죠? 네, 예. 저는 오늘 곶감인데요. 이렇게 보면 이게 좀 오늘 제 패션 아이템 같기도 한 게 보색 대비를 이루어서 잘 어울리지 않아요, 저랑? 그리고 여기 이렇게 막 설탕도 위에 이렇게 하얗게 뿌려놓은 것 같아. 맛있어요? 진짜 맛있어요. 와, 이거 진짜 맛있다. 오, 되게 부드럽고요. 말랑말랑하네요, 곶감이. 곶감 먹고 나서 아까 그 닭소리 한 번만 더 내봐봐요. 진짜로. 먹고 나서? 아니 지금 닭소리 한 번만 더 내봐요. 여러분 이게 닭소리일까요? 개소리일까요? 강아지 소리일까요? 근데 야, 이거 진짜. 진짜 네, 지금 같이 맛있어. 딱 이제 저녁 드시고 이제 TV 앞에 모여 앉아갖고 네네. 요거 이제 가족끼리 하나씩 이렇게 딱 들고서 우리 방송 보시면 진짜 알겠습니다. 먹고 싶죠? 네, 역시. 지금 뭐 원성이 자자하십니다. 네. 일단 사연 중에 오늘 재미있는 사연 보내주신 세 분께요. 제가 문화상품권 드리겠습니다. 8723님,